พี่น้อง ยายเวิง หมอลำใจเกินร้อย มาหาลูกหาเต้า มายามลูกๆ ใจเกินร้อย มื้อนั้นเล่นอยู่อำเภอจังหาร จังหวัดร้อยเอ็ด วันที่ 12 เมษาเนาะ แล้วก็เลยมายามหัวหน้าบอย มายามลูกเต้าใจเกินร้อย พี่น้องเอ๋ย หลังจากลาวไปป่วยรักษาตัว อุ้ย บ่แม่นสิฮอดเดือนละติพี่น้อง ตั้งแต่ไปเล่นอยู่อำเภอเดชอุดม จังหวัดอุบลพู้นเนาะ มื้อนั้นบ่ได้เล่นซ้ำตั๊ว เกิดอาการ ก็เลยได้พากันเข้าโรงพยาบาลเดชอุดม ห่างจากหม่องแสดง 2 กิโล จากนั้นลูกหลานก็พาเอาไปປິ່นไปปัวอยู่โรงพยาบาลใกล้บ้านต่อ ก็ดีขึ้นเรื่อยๆ ดีขึ้นเรื่อยๆ แต่หัวหน้าบอยก็อยากให้รักษาสุขภาพเจ้าของให้แข็งแรง แข็งแรงก่อน ปีหน้าจั่งว่ากันใหม่ เพราะปีนี้น่ะเดินสายอีหลี บ่ได้พัก บ่ได้ผ่อนเนาะ ผู้เฒ่าก็อายุหลายแล้ว พี่น้องเอ๋ย อุ้ย นอนก็ได้นอนมื้อละจักชั่วโมงบุ เล่นหมอลำสอดแจ้งเนาะเอ๋ย แจ้งจ่างป่างสว่างคาตา หัวหน้าบอยก็เลยไปรักษาตัวไปพักผ่อนก่อน ปีหน้าพ่อจั่งมาใหม่เด้อ ว่าซั่นว่านั่นน่ะ ลูกก็มาอยู่กับลูกกับเต้าคือเก่านี่ล่ะ บ่ให้ไปใด ว่าซั่นว่านั่นน่ะ พ่อมาปีหน้า พ่ออยากเล่นจักมื้อ อยากหยุดจักมื้อ ลูกบ่ว่า งานเดือนหนึ่งสิเล่นจัก 20 มื้อ แล้วไปหยุด 10 มื้อ หยุด 5 มื้อ ลูกบ่ว่า อยากให้พ่อรักษาสุขภาพ พะนะว่านะ เพราะว่ายายเวิงนี่เป็นรุ่นบุกเบิกเด้ ออกจากระเบียบวาทะศิลป์มากับอยู่กับหัวหน้าบอย ศิริชัยนั่น ไปเบิ่งฮ้าน ไปเลือกฮ้าน เลือกเวที ไปหยังนำกันเบิด พี่น้องเอ๋ย สู้มานำกัน รุ่นฝังเสาเข็มว่าเถาะไป รุ่นตอกเสาเข็มว่าเถาะไป ตอนนั้นระเบียบกับงานหลายหลาย ออกมาอยู่กับหัวหน้าบอยโดยที่ไม่รู้ว่าจะมีงานหรือเปล่า แต่ยายเวิงนี่มาด้วยใจ ย้อนว่าอยากมาอยู่กับลูกกับเต้า อยากมาอยู่กับหัวหน้าบอย ศิริชัย พี่น้องเอ๋ย มื้อนี้มายามหลังเวที หัวหน้าบอยก็ โอ้ย ดีใจหลาย พะนะว่านะ มีเอฟซีฝากเงินมาให้ เอฟซีอยู่จังหวัดหนองคาย ท่าบ่อ ฝากเงินมากับหัวหน้าบอยมา 7,000 บาท มาให้อีพ่อเวิง พะนะว่านะ โอ้ย สาธุ จะแม่นเพิ่นใจบุญหลาย หัวหน้าบอยกับหัวหน้าแอน เอาให้อีก 10,000 ไปรักษาตัว ไปพักไปผ่อน ว่าซั่นว่านั่นน่ะ โอ้ย สาธุ สาธุนำหัวหน้าบอย หัวหน้าแอน พี่น้องเอ๋ย จากนั้นเขาเจ้าก็พากันทำพิธีสรงน้ำคารวะอีพ่อเวิง ในฐานะเป็นครูบาอาจารย์ ในฐานะเป็นพ่อเป็นแม่ สรงลูกเต้าก็มาสรงน้ำ แล้วก็ให้พรให้ลูกให้เต้า ลูกเต้า ลูกหาวาสิทธิ์ก็มาสรงน้ำลาวหลาย อุ่นหนาฝาคั่งอยู่พี่น้อง เป็นอะไรที่อบอุ่นเนาะ เหมือนกับเป็นครอบครัว เหมือนกับว่าเป็นไทเฮือนเดียวกันนะ หัวหน้าบอยลาวเฮ็ดดีดี พี่น้องเอ๋ย แล้วก็ว่าปีหน้ามาใหม่เด้อพ่อเด้อ มาอยู่กับลูกกับเต้าคือเก่านั่นล่ะ อยากให้พ่อพักผ่อนก่อน ว่าซั่นว่านั่นน่ะ แล้วก็วันปิดฤดูกาลยายเวิงจะขึ้นด้วยนะ ยายเวิงจะขึ้นด้วยปิดฤดูกาลน่ะ เอฟซีลูกหลานผู้ใดสิให้ไปให้กำลังใจยายเวิงเข้าไปเด้อ โอนมาหลอกมาไล่ไปผู้เฒ่าเนี่ย แล้วกับหัวหน้าบอยบอกให้ลาวเฮ็ดคลิปขอบคุณ ลาวก็ว่าเฮ็ดบ่เป็น เดี๋ยวลูกมาสิให้ลูกเฮ็ด ว่าซั่นว่า แนวผู้เฒ่าเนาะ พี่น้องเอ๋ย ไปเชียร์ผู้เฒ่า ไปกำลังใจผู้เฒ่า ให้ลาวสืบฮอยตาว่าฮอยปู่ รักษาวัฒนธรรมอีสานบ้านเฮาไว้ซ่อยกัน พี่น้องเอ๋ย เป็นกำลังใจให้เด้อ อีพ่อเวิงเอ๋ย ให้ส่วงให้เซา ให้แข็งแรง แข็งแรง กลับมาอยู่กับลูกกับเต้าใจเกินร้อยคือเก่า เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ